ఒక అందమైన పచ్చని అడవిలో చెట్ల మధ్యగా సూర్యకిరణాలు పడుతూ పక్షుల కిలకిలలతో అన్ని జంతువులు ఆనందంగా జిల్లించేవి. అడవి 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 పచ్చని అడవి, పక్షుల పాటే మనకు లవ్లీ. అడవిలో ఆనందమే ఆకుల్లో పాటలే, గాలిలో స్వరాలే, జింకలు దూకుతాయి, కుందేలు పరిగెత్తే, కోతులు చిలిపిగా చెట్లపై ఆడే, సూర్యుడు నవ్వితెక్తే అందరం కలిసి సంతోషమే జీవితం. వాళ్ళు కలిసి ఆడుకునేవారు, కలిసి నవ్వుకునేవారు, శుభ్రమైన అడవిని ఆస్వాదించేవారు. ఆ అడవిలో ఎల్కో అనే ఒక చిన్న ఏనుగుండేది. హాయ్ ఫ్రెండ్స్, నేను ఎల్కో. ఎల్కో చాలా సరదాగా ఉండేవాడు, ఎప్పుడూ ఆటల్లో మునిగిపోయేవాడు. కానీ ఎల్కోకి ఒక చెడు అలవాటు ఉండేది. అతనికి స్నానం చేయడం అస్సలు ఇష్టముండేది కాదు. ప్రతి ఉదయం మిగతా ఏనుగులు నదికి వెళ్తే ఎల్కో మాత్రం మట్టి గుంటల్లోకి పరిగెత్తేవాడు. ఏ మట్టిలో ఆడుకుందాం, ఎంత సరదా. దూకేవాడు, పొర్లేవాడు, మట్టి చిమ్మేవాడు. మొదట్లో అది చాలా సరదాగా అనిపించింది. కానీ నెమ్మదిగా మట్టి అతని శరీరానికి అంటుకుపోయింది, దుమ్ము చేరింది, ఈగలు గుంపుగా వచ్చాయి. ఎల్కో వెళ్లే ప్రతి చోట దుర్వాసన వస్తోంది. ఒక ప్రకాశవంతమైన మధ్యాహ్నం ఎల్కో తన స్నేహితులతో ఆడాలని వెళ్ళాడు. కానీ ఏదో తేడా అనిపించింది. జంతువులు వెనక్కి తగ్గాయి, ముక్కులు పట్టుకున్నాయి. ఈ వాసనేంటి? చీ, ఎల్కో దగ్గర నుంచి వస్తోంది. ముక్కులు పట్టుకోండి. పియ్యూ, సారీ ఎల్కో, మాతో ఆడలేవు. నవ్వులు మాయమయ్యాయి. మొదటిసారి ఎల్కోకి బాధ కలిగింది. అతను అక్కడే ఒంటరిగా నిలబడ్డాడు. నెమ్మదిగా తల వంచుకొని నది వైపు నడిచాడు. నేను ఎంత మురికిగా ఒంటరిగా ఉన్నాను. నీటిలో తన ప్రతిబింబాన్ని చూసిన ఎల్కో ఆగిపోయాడు. అతనికి తాను ఎంత మురికిగా, ఎంత బాధగా ఉన్నాడో అర్థమైంది. అప్పుడే అక్కడున్న ఒక తెలివైన తాబేలు అతన్ని గమనించింది. ఎందుకంత బాధ ఎల్కో? నా స్నేహితులు నాతో ఆడట్లేదు. నిజమే, నేను మారాలి. శుభ్రమైన శరీరం మంచి స్నేహాన్ని తెస్తుంది. తాబేలు చెప్పిన మాటలు ఎల్కో మనసులో బలంగా నిల్చాయి. ఎల్కో లోతుగా ఆలోచించాడు. ఆ క్షణమే నదిలోకి అడుగుపెట్టాడు. నీరు అతని మీదుగా ప్రవహించింది. ఓహో, మట్టి పోతోంది పోతోంది. బాగుంది ఇలా ఉండటం. నేను శుభ్రంగా అయ్యాను. శుభ్రంగా ఉండటం ఎంత బాగుందో. మట్టిపోయింది. శరీరం తేలికగా అనిపించింది. చాలా రోజుల తర్వాత ఎల్కోకి తాజాగా అనిపించింది. ఆత్మవిశ్వాసం వచ్చింది. ఇప్పుడు వాళ్ళు నాతో ఆడతారా? అడవి మార్గంలో తిరిగి వస్తూ అతని స్నేహితులు గమనించారు. వాళ్ల ముఖాల్లో నవ్వులు పూశాయి. ఎల్కో, నువ్వు బాగున్నావు. చాలా బాగున్నావు ఎల్కో. రండి, కలిసి ఆడుకుందాం. ఏ ఏ ఏ ఆ రోజు ఎల్కో శుభ్రంగా మారడమే కాదు, ఒక గొప్ప పాఠం కూడా నేర్చుకున్నాడు. ఆ రోజు నుంచి ఎల్కో ఎప్పుడూ స్నానం మానలేదు. ఎందుకంటే అతనికి అర్థమైంది, శుభ్రత ఆరోగ్యమిస్తుంది, శుభ్రత ఆత్మవిశ్వాసమిస్తుంది, శుభ్రత స్నేహాన్ని తెస్తుంది. నీతి: ఎప్పుడూ శుభ్రంగా ఉండండి,
అది ఆనందాన్ని, ప్రేమను ఇస్తుంది. పిల్లలు, మీరు కూడా ఎప్పుడూ స్నానం చెయ్యాలి. అడవి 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 పచ్చని అడవి, పక్షుల పాటే మనకు లవ్లీ, అడవిలో ఆనందమే, ఆకుల్లో పాటలే, గాలిలో స్వరాలే, జింకలు దూకుతాయి, కుందేలు పరిగెత్తే, కోతులు చిలిపిగా చెట్లపై ఆడే, సూర్యుడు నవ్వితెక్తే, అందరం కలిసి సంతోషమే జీవితం. Subscribe now. Click the thumb. Don't miss out. Subscribe today.